นี่ ติดอยู่หัวเจ้าของ แล้วมาหาจ่มให้หลานว่า เอาแว่นตาย่าไปไส เอาไปวางไว้ไส บ่ได้แท้ห้อยอยู่หัวเจ้าของ พ่อคะ ฝากไอแพดแป๊บนึง หนูเข้าห้องน้ำแป๊บเดียว ห้องน้ำเข้าได้ไหมคะ ได้สิลูก ว่าซั่น เพิ่นก็เข้าไปในห้องน้ำเนาะ เพิ่นเลยย่างออกมา ถือโทรศัพท์ออก พ่อคะ ไอแพดหนูหาไม่เจอ 2 วันแล้ว ไม่รู้ว่าไปไหนพะนะ พี่น้อง นางเป็นคนขี้ลืม ขี้ลืม เทิงขี้ลืม เทิงสับสนในชีวิตแต่ละมื้อแต่ละเว็นนี่ โอ้ย ขับรถมื้อนี้ขับรถเข้ามาแม่นบ่ ขับเข้ามา สิเข้ามาซ้อม เปิดประตูเข้ามาได้คราวหนึ่งไปกินก๋วยเตี๋ยว ครับ กินก๋วยเตี๋ยวได้คราวหนึ่งไปโรงเรียน ครับ ไปโรงเรียน เพิ่นเลยทักมาหาพ่อว่า พ่อไม่มาร้านแม่นุชเหรอ ว่าซั่น พ่อก็เลยเอาเดี๋ยวไปเบิ่ง เพิ่นก็ตีวอลเลย์เล่นอยู่กับน้องหั่นล่ะ ครับผม ได้คราวหนึ่งเพิ่นก็ไปนอนเล่นอยู่เปล เปลอยู่ข้างกำแพง ครับ พ่อก็ไปส่องว่าเห็นอีหยัง มันคุยกับผู้ใดวะ โทรศัพท์มันคุยกับผู้ใดก็เอียงเสียงตาน้อยเบิ่งอยู่ดิ ห่วงลูก กดโทรศัพท์ สิคุยกับผู้บ่าวทางใดน้อ คือจริงจังแท้น้อ ว่าซั่น ก็เลยก้มเบิ่งคักๆ นั่นน่ะ เฮ็ดหยังบัดนี้ คุยกับมิลินสองคน โอ้ย น้องก็ยืนก็ได้ว่า พ่อขา น้องจะกลับกับพ่อ ว่าซั่น ได้คราวหนึ่งน้องสิออกมา เอาเดโทรศัพท์เจ้าของให้นำ ก็ได้ว่า เอ้า อีหล่าคือบ่เอาโทรศัพท์ไว้ถ่าเล่น เอาไว้ก็ได้ค่ะ ว่าซั่น เอาลูกข่อยคือเป็นสับสนแต่ซะดอก อีหล่าจำลุงไว้เด้อลูก เพราะว่าอีหยังสิเกิดขึ้น โอ๊ก ย่าไม่ใช่ลุง อีหล่าจำย่าไว้เด้อลูก เพราะว่าอีหยังสิเกิดขึ้น จะเป็นคือพ่อ อ้าว พ่อเป็นหยังอยู่นี่แหม จำหยังบ่ค่อยได้นั่นนะ จำไม่ได้แล้วค่ะ นั่นเห็นบ่ โทรศัพท์ถือไว้ในมือเจ้าของ กลับไปถามน้องว่า มิลลี่เห็นโทรศัพท์ใหญ่บ่ ตอนนี้ขี้หลงขี้ลืมเหมือน เอ้า คุณย่าลำดวนค่ะ ครับ อ่ะ เอ้า แม่ยายดวน มาบ่มื้อนี่ ใสล่ะแม่ ยายมาบ่ลูก ย่ามาบ่ มาค่ะ ใสอยู่ใส ย่าก็ขี้ลืมติเดี๋ยวนี้แหม ขี้ลืมค่ะพ่อ โอ้ย ข้อยก็ว่าอยู่ว่าลูกข่อยได้ผู้ใด พ่อจ๊ะ ว่าจังได๋ลูก ลูกสิว่าหยังให้ฟัง อันนี้ขออนุญาตขายย่าตัวเองนะคะ แกงเลือดลูก เอาเลยลูก ก็คือว่าแว่นตานี่ ติดอยู่หัวเจ้าของ แล้วมาหาจ่มให้หลานว่า เอาแว่นตาย่าไปไส เอาไปวางไว้ไส บ่ได้แท้ห้อยอยู่หัวเจ้าของ ครับ อย่าว่าแต่ย่าเลยเถาะ เพิ่นย่างคือว่ามื้อนั้นไปลำอยู่อันสัก งานกาชาด งานกาชาดของกาฬสินธุ์ ครับผม เพิ่นไปฮอดตะเว็นเนาะ มื้อนั้น เพิ่นย่างขึ้นมา พ่อคะ ฝากไอแพดแป๊บนึง หนูเข้าห้องน้ำแป๊บเดียว ห้องน้ำเข้าได้ไหมคะ ได้สิลูก ว่าซั่น เพิ่นก็เข้าไปในห้องน้ำเนาะ เพิ่นเลยย่างออกมา ถือโทรศัพท์ออก พ่อคะ ไอแพดหนูหาไม่เจอ 2 วันแล้ว ไม่รู้ว่าไปไหนพะนะ เอ้า ไอแพดอีหยังคือเอามาวางอยู่นี่บ่หั่น นี่แม่ไอแพดแม่ลูก อ๋อ ค่ะ ค่ะ หนูลืม ว่าซั่นว่า โอ้ย อีหล่าต้องมีสติดิลูก บ่ต้องสงสัยดอก ไหลหาดกันเบิดแล้ว ทั้งย่าทั้งหลานแล้ว เดี๋ยว ไปบ่กล้าเว้า ข้อยย้าน